나중에 등 예뻐지는 거 보세요. 아유. 모양이 변한다니까. 요추 좀 들어갔으면 좋겠어요. 일자 좀 만곡 좀 생겼으면 좋겠어. 아우 시원. 시원해? 아우 진. 어머님은 이것만 꾸준히 해줘도 네. 운동을 하잖아요 스스로 여기서. 음. 그러니까 여기서 운동하고 또 오. 운동하면 더 좋아지겠죠. 견갑이. 견갑 열죠. 지금. 네. 근육통만 없으면 매일도 괜찮은데 이거는 1회 하면 1회 한 것만큼 좋아지고 2회 하면 2회 한 것만큼 좋아지고 근데 1회를 어머니 지금 저한테 처음 받았잖아요. 네네. 근데 어머님이 이거 끝나고 나서 변화를 모르실까요? 이렇게 움직이고 느꼈다. 아니, 느끼고 어머님이 이렇게 지금 목이 펴지고 얼굴 일단 얼굴 한번 보세요. 그러면 음. 혈색이 달라져요. 네. 엎드려 있을 때랑 전이랑 네네. 그러니까 찍어놔야 돼요. 음. 피부에부터.